वेलकम टू माय यूट्यूब चैनल इकड़ नंबर की कांटेक्ट चेयंडी अलागे डेली वेयर सारीस नंबर की कांटेक्ट चेयोच्चु मी अंदरिकी तेलुसु लास्ट टाइम नेनु पेट्टिनटुवंटि कलर कांबिनेशन्स अंडी इवन्नी कूडा दींट्लो नेनु ओक सारी कूडा तीसुकुन्नानु आ सारीने नेनु कट्टुकुन्नानन्नमाट लास्ट टाइम मन को 6 to 7 कलर्स मात्रमे वच्चाई इप्पुडु मन की क्वांटिटी कूडा एक्कुव वच्चिंदी अट् दि सेम टाइम मन की 19 कलर्स वच्चायन्नमाट लास्ट टाइम सारीस निमंटार अने शॉप वाल मैं आर्डर चुनाव त्रिपुरा पट्टू कदम पंपचिंदी वीट पेर वे त्रिपुरा पट्टू अन्ट बहुनाई क्लासी सारी कास्ट चाल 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 रीजनेबल अमाउंट ओनली 550 रूपीस मात्रमे लास्ट टाइम मैं 1 hour लपे मोतम सारीस अभी अनाई क्वांटिटी तक कलर्स मन की तक इप्ड नीन स्टाकन చక్కగా మీకు ఏ కలర్ కావాలో ఆ కలర్ అనేది మీరు సెలెక్ట్ చేసుకొని చక్కగా ఆర్డర్ పెట్టేసుకోండి ప్రాసెస్ ఏంటి అంటే నేను నంబర్స్ ఇస్తాను ఈ సారీస్ కి నంబర్ తో సహా స్క్రీన్ షాట్ తీయండి దాని కింద ఉంటే పే చేస్తాము అని మెన్షన్ చేయండి ఆ కింద క్లియర్ గా మీ అడ్రస్ కూడా ఇచ్చేయండి ఇప్పుడు ఇది ఏదైతే అమౌంట్ చెప్పానో ఆ అమౌంట్ కి మీరు ఎక్స్ట్రా కొరియర్ అమౌంట్ కూడా పే చేయాలి నేను ఒక్కసారి మాత్రమే కట్టుకుంటానండి కట్టుకోవడం కూడా కాదు అది నా సారీ అన్నమాట నేను తీసేసుకున్న సారీ లాస్ట్ టైం వచ్చినప్పుడు నాకు నచ్చింది అని చెప్పి తీసుకున్నాను ఆ సారీకి బ్లౌజ్ కూడా డిజైన్ చేయించుకున్నాను ఫస్ట్ నేను ఆ సారీని ఎక్స్ప్లెయిన్ చేసిన తర్వాత మిగిలిన సారీస్ అన్ని కూడా ఇట్లా పైన పెట్టుకొని మీకు చూపిస్తా సారీ నంబర్ 1 అండి నేను ఆ రోజు తీసుకున్న లాస్ట్ టైం వచ్చినప్పుడు తీసుకునేటువంటి సారీ ఇదన్నమాట ग्रीन कलर की चक्कर पिंक कलर बॉर्डर अने वादी चला बहुत सारी नंबर अच्छे स्क्रीन षाटी इन केस नचते कैन 19 कलर्स उबी फास्ट ट्रई चाहा त्रिपुरा पट्टी पिंक कलर बॉर्डर और गोल्ड कलर बॉर्डर टू साइड्स ईक्वल इच्छे इन केस स्टेप्स चला बहुत मटेरियल चाल सॉफ्ट मटेरियल 550 रूपीस सारी कॉस्ट मन की पल्लू अने इला वा ब्लौज ऑलरेडी नेनु कुट्टिच्चेसुकुन्नानु सेम अन्नमाट बॉर्डर अंड इट्ला वच्चिंदी कानी नाकु ई ब्लौज कन्ना कूडा लास्ट टाइम नेनु वेसुकुन्नानु कदा अंडी लेस लागा नेटेड मटेरियल तो वच्चिनटुवंटि ब्लौज अदि इंका निंडुगा उंदी एंदुकंटे ई कलर वच्चिंदी काबट्टी इप्पुडु एंटंटे ग्रीन अंड पिंक कलनी तो वच्चेसरिकि मनकि इला वच्चिंदी इदि ओके सेम यास इट इज चूडंडि नेनु वेसुकुन्न ब्लौज सेम अन्नमाट पिंक बॉर्डर तो कलनीत तो मनकि ब्लौज पार्ट अनेदि इच्चारु दींट मन की 19 कलर्स उ 19 कलर्स नंबर तो सह नचते क्रीन षाटे सारी नंबर 2 साइड्स ग्रीन अंड लक्स ग्रीन कलर कॉम्बिनेशन बॉर्डर इच्छा वित् गोल्ड कलर डिजाइन तो मोतम सारी अंत रेड कलर मीद येलो कलर तो प्लस लागा चिन्ना वीविंग डिजाइन इकड़ा मन की प्रिंट अने रे मोतम वीविंग डिजाइन वस्तु चाला सॉफ्ट मटेरियल उन्माट अलागे सारी मन की ब्लौज इला वी लक्स ग्रीन कलर पिको ग्रीन कलर को डार्क कलर अन्ट दीं मन की ब्लौज अने स्टैल्लो इला इच्छा कलनेत उ प्लस प्लस मार्क एद मन की ब्लौज की कंटिन्यू चेसर नेन मल्ली ब्लौज चूपा बॉर्डर कलर ए कलर अच्छे उंटो आ कलर मन की ब्लौज अने चाल तक रेट चाल मंच कलेक्शन अच्छे चला बहुत सारी सारी नंबर वो 2 सारी नंबर 3 इंदो प्रती कलर चला चला बहुत सारी नंबर वे 3 नंबर सारी ब्लू कलर की कोई मरून कलर अंड मजंता पिंक कलर मिक्सड कलर तो मन की बॉर्डर्स अने सारी बॉर्डर्स ये कलर अच्छे उठाया सेम कलर तो मन की पल्लू अंड ब्लौज वस्तु इधर पल्लू इधे मन की ब्लौज ओके बाउंटायండి कलर्स मात्रम मंचिगा कनिपिस्ते चाला मंचिगा इच्चारु डिजाइन्स अन्नी कूडा सारी नंबर 3 सारी नंबर 4 त्रिपुरा पट्टुलो चूस्तुन्नाम ओन्ली 550 रूपीस मात्रमेनंडि नंबर तो सहा स्क्रीन षाट मर्चिपोवद्दु दीनिकि ब्रिक रेड कलर कांबिनेशन तो मनकि बॉर्डर्स इच्चारु विथ जरी बॉर्डर तो सहा इदंता कूडा मनकि वीविंग डिजाइन अंडि एक्कडा कूडा मनकि फॉयल प्रिंट अनेदि यूज चेयकुंडा इच्चारु మొత్తం చక్కగా ప్లస్ మార్క్ గ్రీన్ కలర్ మీద yellow కలర్ ప్లస్ లాగా డిజైన్ వచ్చింది ఇందులో మనకి ఇది పల్లు బ్లౌజ్ ఓకే కొంచెం డార్క్ గా బ్రైట్ గా కావాలి అనుకుంటే బోర్డర్ కలర్ తీసేసుకోండి మనకి ఆ దొరుకుతాయి కదా సెపరేట్ గా ఇంకా కొంచెం మంచిగా గ్రాండ్ గా కూడా కనిపిస్తుంది ఇక్కడ ఏంటంటే మనకి ఇది కల్నేతలో వచ్చేసరికి కొంచెం మీకు లైట్ గా అనిపిస్తుంది అంటే బోర్డర్ కినును మీకు ఇక్కడ ఉన్న దానికి కొంచెం చూడండి వేరియేషన్ కనిపిస్తూ ఉంటుంది ఇది సారీ టోటల్ గా सारी नंबर 5 मन की लास्ट टाइम वी सारी इकड़ वर की मन की कोई ब्रिक रेड अंड मरून कलर मिक्स्ड कलर इच्छा
మధ్యలో అంతా కూడా క్రీమీ కలర్ ఉంటదన్నమాట క్రీమీ కలర్ మీద మనకి బోర్డర్ కలర్ లో ప్లస్ మార్క్ ఇచ్చారు ఇది సారీ నంబర్ 5 ఇక్కడ ఉన్న నంబర్స్ కి మీకు గూగుల్ పే ఫోన్ పే ఉందండి చక్కగా గూగుల్ పే గాని ఫోన్ పే గాని చేసి ఆ స్క్రీన్ షాట్ ని మాత్రం మర్చిపోకుండా మళ్ళీ మీరు ఏ నంబర్ కి అయితే కాంటాక్ట్ అవుతారో ఈ సారీస్ కి సంబంధించి ఆ నంబర్ కి పెట్టండి కొంతమంది సిస్టర్స్ పెట్టట్లేదు మళ్ళీ మేము గూగుల్ పే నుంచి గాని ఫోన్ పే నుంచి గాని మీరు ఏ నంబర్ నుంచి ఆర్డర్ చేసుకున్నారో ఆ నంబర్ నుంచి ఒకసారి మెసేజ్ పెట్టమని నేను మళ్ళీ మెసేజ్ పెట్టాల్సి వస్తుంది सारी टोटल ओवरऑल लुक चाला बहुत सारी नंबर 6 नंबर तो सह स्क्रीन शॉट मिस अवद्दु सारी मन की कलनीत उदी बॉडी पार्ट अंत मन की पीकॉक ब्लू कलर कॉम्बिनेशन कलनीत की पिंक कलर कोई डार्क पिंक कलर कॉम्बिनेशन चंद्रकांत पिंक उ कदा आ कलर तो मन की टू साइड चक्कर बॉर्डर्स इच्छा ब्राइट कलर अच्छे कोई लाइट कलर चूसा इप्वर दींट मन की ब्राइट कलर अन्ट सारी नंबर 6 దీనికి పల్లు అండ్ బ్లౌజ్ ఓకే సారీ కాస్ట్ మాత్రం చాలా చాలా రీజనబుల్ అమౌంట్ అండి చక్కగా సారీస్ తొందరగా అయిపోతున్నాయి కాబట్టి మీరు చక్కగా ఫాస్ట్ గా చూసి ఆర్డర్ పెట్టేసుకోండి ఓన్లీ 550 రూపాయస్ తో మనకి త్రిపురా పట్టు ఉంటుంది మంచి కలర్ఫుల్ గా కనిపిస్తుంది క్లాసీగా కూడా ఉంది అలాగే మనకి కట్టుకుంటే మాత్రం చాలా చాలా సాఫ్ట్ మెటీరియల్ అండి ఇది చాలా బాగుంటుంది కదా ఈజీగా కూడా క్యారీ చేయొచ్చు సారీ నంబర్ 7 सारी वो लुक इलाटी मरून कलर अंड ग्रेप कलर मिक्स आ स्टाइल वन्ट कलर टू साइड्स मन की लक्स ग्रीन कलर डार्क कलर बोर्डर इच्छा लक्स ग्रीन कलर डार्क कलर बोर्डर्स सारी अंत ओवरऑल लुक सारी नंबर 7 पल्लू कलनीत ग्रीन कलर एक्व हाइलाइट अवुतू कनिपिस्तुंदी अलागे ब्लौज कलनीत मन की इला इच्छा स्टाइल प्लस मार्क अने टोटल सारी स्टार्टिंग नीचे एंडिंग वर्क फुल सारी लुक सारी नंबर 8 सारी वो ब्लू कलर डिफरेंट ब्लू अंडी इंका मन की ब्लू चाला उन्ट इध कलनेता कॉम्बिनेशन बॉर्डर इच्छा अलगे जरी बॉर्डर कंटिन्यू विलेजेस वाले की डीटीटीसी सर्विस कदमी सो इन पोस्टल सर्विस अवेलेबल मैं पोस्टल पंपस्ता का वीकली 3 डेज मे पंस्ता एव्रीडे उ कदा डीटीटीसी अच्छे ఇప్పుడు మనం పోస్టల్ వాళ్ళకి ఏంటంటే డిటిడిసి అనేది ప్రైవేట్ వాళ్ళది కాబట్టి రెగ్యులర్ గా వచ్చి తీసుకెళ్తారు పోస్టల్ వాళ్ళది ఏంటంటే మనకి గవర్నమెంట్ కాబట్టి వాళ్ళకి అంత నెసెసిటీ లేదు చేసిన వర్క్ చేయకపోయినా వాళ్ళకి మంత్లీ సాలరీ అనేది వచ్చేస్తా ఉంటది కాబట్టి వాళ్ళంత ఇంట్రెస్టెడ్ గా మనకి వచ్చి తీసుకెళ్ళడం అట్లా ఉండదు సో వీక్లీ 3 టైమ్స్ మాత్రమే మేము కొరియర్ చేస్తాము ఎవరైనా విలేజెస్ నుంచి మీరు ఆర్డర్ చేసుకోవాలి అనుకుంటే మాత్రం తప్పకుండా చక్కగా ఆర్డర్ పెట్టుకోండి చెప్పండి వాళ్ళకి మీరు पोस्टल सर्वीस क्लियर चपंडी ओके ना डीटीडीसी का डीटीडीसी रावे पोस्टल सर्वीस दिन पकना पी अंटर एदोटे कोई गुर्तुन मार्क उ दाने मैं पोस्टल वाली अंदे स्क्रीन षाटे स्क्रीन षाट का ट्रैकिंग नंबर पंपे सारी लुक् ओवराल मन की इला उ इक चूँ कॉन्ट्रास्ट का सारी कलर मन की पलू व ब्लाउज मात्रम कुछ एलोइश कलर लागा इकड़ मन की एदैते कुछ दी हनी कलर अंड एलोइश कलर मिक्स अला वन्ट बोर्डर इधी सारी सारी नंबर 9 सारी वो मन की पिंक कलर वी राणी पिंक दाखी ग्रीन कलर तो मन की बोर्डर्स अने नंबर मल्ल क्लियर मेन 9 नंबर दीं मन की पलू मल्ल ग्रीन कलर वाइम दाखी कलनीत का सेल्फ वल कलनीत व पल्लू सेम कलनीत मन की सारी ओवराल लुक स्टाइल सारी नंबर 10 मंची ब्राइट वंकाय रंग अंटर कदमी ब्रिंजाल कलर आ कलर की चक्कगा एलोइश कलर तो मन की बॉर्डर इच्छा नाकैते कलर चला चला बागा नच्चिंदी మీరు కొంచెం వీడియో మొత్తం క్లియర్ గా అబ్జర్వ్ చేసినట్లయితే దగ్గర దగ్గర కలర్స్ ఉంటాయండి కాకపోతే బోర్డర్ కలర్స్ చేంజ్ అవుతూ ఉంటాయి అదొకటి గమనించుకోండి ఇదే టైప్ లోనే ఉంది కాకపోతే కొంచెం లైట్ కలర్ ఉంటుంది దానికి మళ్ళీ బోర్డర్ కలర్ వచ్చేసరికి టోటల్ గా చేంజ్ ఉంటుంది కాబట్టి మీరు ఏంటంటే మాకు ఫోల్డింగ్స్ కూడా పైన ఈ ఫోల్డింగే కనిపిస్తది ఈ ఫోల్డింగ్ కనిపించదు కాబట్టి మేము నంబర్స్ పెట్టుకున్నాం కదా ఆ నంబర్స్ ప్రకారం మీరు స్క్రీన్ షాట్ మాత్రం అసలు మిస్ అవ్వకుండా తీయండి ఓకే సారీ నంబర్ 10 सारी वेसर की मन की कलर ब्रिंजाल कलर सेम पोस्टल सर्विस उबी मे वीकली 3 टाइम्स मात्रमे इस्तामंडी पोस्टल वाले की अदोकटैते गमनिंचुकोंडी कोंचेम लेट गा वस्तुंदी इदी ब्लौज टोटल एंटायर लुक इला उंटुंदी मेटीरियल अयिते मात्रम चाला सॉफ्ट मेटीरियल अंडी
ఇది వాష్బుల్ డ్రై వాష్ అనేది మీకు సారీని చూస్తే అర్థమైపోతుంది రేట్ తక్కువే కాబట్టి కొంచెం జాగర్తగా మీరు వాష్ చేయించుకోండి లేకపోతే డ్రై వాష్ కైనా ఇవ్వొచ్చు ఎందుకంటే చూడడానికి మాత్రం చాలా గ్రాండ్ అండ్ రిచ్ లుక్ వచ్చింది ఇది మనం హాఫ్ సారీస్ లాగా లంగాని లాగా కానీ లేదంటే లాంగ్ ఫ్రాక్స్ లాగా కూడా మనం ఈ సారీని డిజైన్ చేసుకోవచ్చు ఈ సారీ గమనించండి నేను కట్టుకున్నది కొంచెం దగ్గర దగ్గరగా ఉన్నాయి అంటే విడివిడిగా చూస్తే సేమ్ సారీ ఏమో అనుకుంటారు కాకపోతే ఇది మనకి yellow కలర్ కి pink వచ్చింది నేను కట్టుకున్నది కొంచెం green కలర్ కి pink వచ్చిందన్నమాట మీకు ఈ వేరియేషన్ ఇక్కడ తెలుస్తూ ఉంటుంది నాకు అప్పుడు ఈ కలరే నాకు బాగుంది అనిపిస్తుంది ఈ కలర్ రాలేదు మనకి ఫస్ట్ టైం ఇన్ కేస్ ఈ కలర్ గనుక వస్తే నేను ఇదే ప్రిఫర్ చేసేదాన్ని ఎందుకంటే yellow కలర్ అనేది నాకు చాలా బాగా ఇష్టం అన్నమాట yellow కలర్ ఇది వస్తే గనుక ఇదే తీసుకునేదాన్ని అది కొంచెం yellowish గా ఉంది కదా అంతకు ముందు మనం ఏంటంటే 1 నెంబర్ 2 నెంబర్ గ్రీన్స్ లో పెట్టాము దానికని ఇది కొంచెం yellowish కలిసింది కదా అని చెప్పి అది తీసేసుకున్నా ఇప్పుడు ఇది చూసిన తర్వాత చూస్తే ఇది తీసుకోవాలనుకుంటున్నాను సారీ నెంబర్ 11 బోర్డర్స్ వచ్చేసరికి పింక్ కలర్ బోర్డర్స్ లో yellow కలర్ మీద ప్లస్ మార్క్ కూడా మనకి బోర్డర్ కలర్ ఏదైతే ఉందో అదే కలర్ లో ఇచ్చారు ఇది పల్లు ఎవ్రీ డే 9 o'clock కి అంశు టఫీ సారీస్ లో వీడియో ఉంటుంది 10 o'clock కి డెలివర్ సారీస్ లో వీడియో ఉంటుంది మిస్ అవ్వకుండా చూడండి ఓకేనా ఇది మొత్తం ఎంటైర్ లుక్ ఇలా వచ్చింది సారీ నంబర్ 12 సారీ వచ్చేసి కల్నేత బ్లూ అండ్ రెడ్ కలర్ కల్నేత కాకపోతే బ్లూ కలర్ ఎక్కువ హైలైట్ అవుతుందండి బోర్డర్స్ లో వచ్చేసరికి మనకి మజంతా పింక్ కలర్ ఇచ్చారు సాఫ్ట్ మెటీరియల్ ఉంటుంది పల్లు బ్లౌజ్ కల్నేత సారీ నంబర్ 12 సారీ నంబర్ 13 సారీ వచ్చేసి బాటిల్ గ్రీన్ కలర్ టూ సైడ్స్ మనకి కొంచెం yellowish కలర్ కాంబినేషన్ తో బోర్డర్స్ ఇది మనకి సాఫ్ట్ బోర్డర్ వస్తుందండి సారీ క్లాత్ లాగా కాకుండా ఇంకా సాఫ్ట్ గా ఉంటుంది సాటిన్ టైప్ ఆఫ్ బోర్డర్ లాగా ఇచ్చారన్నమాట ఇది పల్లు ఇక్కడ మనకి బ్లౌజ్ ఇలా కొంచెం కల్నేత బ్లౌజ్ yellowish కలర్ లో వచ్చింది సారీ మొత్తం లుక్ వచ్చేసరికి మీకు ఇలా ఉంటుంది రేట్ మాత్రం చాలా చాలా రీజనబుల్ అమౌంట్ అండి త్రిపుర పట్టు మనకి బయట 1000 రూపాయస్ వరకు కూడా సేల్ చేస్తున్నారు సారీ నంబర్ 14 ఇంకా 5 కలర్స్ ఉన్నాయండి కలర్స్ ఎక్కువ తెప్పించాను అన్నమాట ఎందుకంటే లాస్ట్ టైం మనకి ఒక 6 టు 7 కలర్స్ వాళ్ళ దగ్గర ఏవైతే ఉన్నాయో అవి మాత్రమే ఆర్డర్ పెట్టి తెప్పించాము ఇక్కడ ఇది మరూన్ రెడ్ కలర్ కాంబినేషన్ సారీకి కొంచెం ఇది ఏ కలర్ వస్తుంది గోల్డెన్ yellow కలర్ గోల్డెన్ yellow కలర్ కాంబినేషన్ తో మనకి బోర్డర్స్ ఇచ్చారు సారీ కూడా చాలా బాగుంటుందండి అకేషన్స్ కి కూడా కట్టుకునే విధంగా ఉంది యాక్చువల్ గా చెప్పాలంటే ఈ కాస్ట్ మాత్రం మనకి డైలీ వేర్ సారీస్ సారీస్ కాస్ట్ ఎంత ఉంటుందో అంత రీజనబుల్ గా ఇచ్చారు కానీ ఇది మనకి చూడడానికి కట్టుకోవడానికి మాత్రం అకేషనల్లీ కట్టుకున్న సారీస్ మీకు లుక్ ఎలా అయితే ఉంటాయో సేమ్ అంత గ్రాండ్ లుక్ అంత మంచిగా రిచ్ గా కనిపిస్తుంది సారీ టోటల్ గా ఎంటైర్ లుక్ ఇలా వచ్చింది ఫుల్ సారీ నంబర్ 15 అండి లాస్ట్ టైం ఈ సారీ 5 నంబర్ అంట నాకు తెలియదు ఇప్పుడే మాట్లాడుకునేసరికి నాకు 51 వచ్చేసింది గవల్న సారీ నంబర్ 15 ఇది మనకి లాస్ట్ టైం కూడా వచ్చింది కలర్ చూడండి టూ సైడ్స్ బ్లూ కలర్ మధ్యలో మనకి yellow అండ్ green మిక్స్డ్ కలర్ మీద చక్కగా ఒక పింకిష్ కలర్ తో ప్లస్ మార్క్ లాగా ఇచ్చారు ఈ కలర్ కాంబినేషన్ కూడా నాకు బాగా నచ్చింది ఇది పల్లు ఇవన్నీ కూడా మనకి 10 సెట్స్ ఉన్నాయి అసలు ఎవ్వరు కూడా మిస్ అవ్వకుండా తీసుకోవడానికి ట్రై చేయండి ఎందుకంటే ఇంకా తక్కువ రేట్లో అసలు రావు రీజనబుల్ చాలా అంటే చాలా రీజనబుల్ రేట్ సారీ నెంబర్ 15 సారీ నెంబర్ 16 ఇది వచ్చేసి మనకి బ్రింజాల్ కలర్ వచ్చింది టూ సైడ్స్ కూడా మనకి గోల్డెన్ yellow కలర్ కాంబినేషన్ లో చక్కగా మనకి బోర్డర్ అది కూడా సాఫ్ట్ బోర్డర్ అండి ఎక్కడ అసలు గుచ్చుకునేదే ఛాన్స్ లేదన్నమాట చాలా మంచిగా ఇచ్చారు సారీలో ఇది మనకి పల్లు పార్ట్ బ్లౌజ్ వచ్చేసి కల్నేత ఓకే నా ఉద్దేశం ఏంటి అంటే మీకు ఇది ఒక 1500 రూపీస్ సారీ లాగా కనిపించాలి అంటే మాత్రం మీరు ఈ ఇక్కడ బోర్డర్ ఏ కలర్ అయితే ఉందో ఆ కలర్ లో మనం ఏదైనా సపరేట్ గా బ్లౌజ్ తీసుకుని వేయించుకుంటే కనుక చాలా చాలా బాగుంటుందండి అంటే ఇది కల్నేత కొంచెం డల్ అయింది కాబట్టి చెప్తున్నాను అన్నమాట చాలా మంచిగా కనిపిస్తుంది శారీ అంతా కూడా బ్రింజాల్ కలర్ వచ్చింది ఇంతకుముందు కూడా మనం ఒకటి బ్రింజాల్ కలర్ చూసాం అదే చెప్తున్నాను కదండి దగ్గర దగ్గర కలర్స్లోని ఏంటంటే కొంచెం బోర్డర్స్ వేరియేషన్ వచ్చాయన్నమాట సో అందుకోసం అని చెప్పి నేను మళ్ళీ క్లియర్గా చెప్తున్నాను మీరు చక్కగా నంబర్ ఏదైతే పెట్టానో ఆ నంబర్తో సహా స్క్రీన్ షాట్ పెడితే కనుక మా వాళ్ళు వెంటనే మీకు రిప్లై ఇస్తారు ఒకవేళ ఇన్ కేస్ ఆ శారీ ఉంటే కనుక ఫాస్ట్గా అయిపోయినాయి అనుకోండి నేను మళ్ళీ రీస్టాక్ అయితే చేపించేస్తాను సారీ నెంబర్ 17 సారీ వచ్చేసి బ్లూ కలర్ మీద మనకి బోర్డర్ కలర్ ఏదైతే ఉందో ఆ కలర్తో మనకి ప్లస్ లాగా డిజైన్ చేశారు
సేమ్ మనకి కొంచెం నెమలి పించం కలర్ లో ఒక ఎల్లోయిష్ ఉంటుంది చూసారా ఆ ఎల్లో కలర్ కాంబినేషన్ తో మనకి టూ సైడ్స్ అంటే ఎల్లో అండ్ గ్రీన్ మిక్స్ కలిపి లాగా వస్తుందన్నమాట బోర్డర్ కూడా సేమ్ అది పల్లు కల్నీతిలో బ్లౌజ్ నిజం చెప్పాలంటే చాలా చాలా రీజనబుల్ అండి రేట్ మాత్రం చాలా రీజనబుల్ రేట్ త్రిపుర పట్టు టోటల్ గా ఎంటైర్ లుక్ మనకి ఇలా ఉంటుంది సారీ నంబర్ 18 నంబర్ తో సహా స్క్రీన్ షాట్ మాత్రం మిస్ అవ్వద్దు సారీ వచ్చేసి మనకి లుక్ ఇలా ఉంటుందండి మరూన్ కలర్ కాంబినేషన్ తో లుక్ వచ్చింది టోటల్ దానికి బాటిల్ గ్రీన్ కలర్ కాంబినేషన్ తో టు సైడ్స్ కూడా బోర్డర్ ఇచ్చారు సారీలో పల్లు ఇది బ్లౌజ్ సారీ మీకు టోటల్ గా ఇలా ఉంటుంది చాలా సిల్కీ అండ్ సాఫ్టీ మెటీరియల్ ఉంది కదండి వేసుకున్నా జారిపోతోందన్నమాట నేను నార్మల్ గా ఇలా హ్యాండ్ మీద వేసి చూపిస్తున్నాను కదా జారిపోతోంది మనం పట్టు లంగా లాగా కూడా మనం ఇదిని డిజైన్ చేయించుకోవచ్చు హాఫ్ సారీ లాగా కూడా డిజైన్ చేసుకోవచ్చు లేదంటే లాంగ్ ఫ్రాక్ లాగా కూడా డిజైన్ చేసుకోవచ్చు చాలా బాగున్నాయి ఎవ్రీడే టు వీడియోస్ పెడతాం ఒకటి అన్షూట్ అఫ్ సారీస్ లో 9:00 కి ఉంటుంది ఇంకొక వీడియో వచ్చేసి డైలీ వేర్ సారీస్ లో 10:00 కి ఉంటుంది ఈ రెండు మాత్రం పక్కాగా టైమింగ్స్ ఇవే ఉంటాయండి థర్డ్ వీడియో అనేది నేను పెట్టాలా వద్దా అంటే వీడియో రెడీ ఉంటే గనుక పెట్టేస్తాం రెడీ లేకపోతే గనుక మళ్ళీ స్టాప్ చేస్తాం అన్నమాట అంటే ఆపేస్తాం మళ్ళీ నెక్స్ట్ డే సేమ్ టూ వీడియోస్ కంటిన్యూ చేస్తాం ఇది ఓవరాల్ గా మీకు లుక్ సారీ నంబర్ 19 లాస్ట్ సారీ అండి టోటల్ గా 19 కలర్స్ అని చెప్పాను కదా ఇది మన లాస్ట్ సారీ అన్నమాట సారీలో మనకి పింక్ కలర్ ఇచ్చారు బ్లూ కలర్ ప్లస్ మార్క్ ఇచ్చారు ఎందుకు బ్లూ కలర్ అంటే మనకి బోర్డర్ కూడా వచ్చింది కాబట్టి సేమ్ కలర్ కాంబినేషన్ మ్యాచింగ్ తీసుకున్నారు బ్లూ కలర్ అనేది ఓవరాల్ గా సారీ లుక్ ఇది సారీలో ఇది మనకి పల్లు బ్లౌజ్ సారీ మొత్తం ఈ స్టైల్లో ఉంటుంది ఇలాంటివి మనకి కలర్ఫుల్ కాంబినేషన్స్ లో చాలా వీడియోస్ చేస్తూనే ఉంటామండి ఎవ్రీడే కూడా మీరు చక్కగా వాచ్ చేసి మీరు మొత్తం కూడా నా లాకెట్ వెనక్కి తిరిగిపోయిందంట పాపం పాప సైగ చేస్తాను ఎవ్రీడే కూడా వాచ్ చేయండి మీకు ఈ వీడియో నచ్చితే కనుక లైక్ చేయడం మాత్రం మర్చిపోకండి దీని తర్వాత మనం డైలీ వేర్ సారీస్ లో వీడియో కూడా ఉంటుంది తప్పకుండా వాచ్ చేయండి మంచి కలెక్షన్స్ పెట్టాం దాంట్లో కూడా థ్యాంక్ యూ లవ్ యూ ఆల్ లైక్ ప్లీజ్ ఇప్పుడు మనం ప్యాక్ నెంబర్ అంబికా దర్బార్ బత్తి వాళ్ళ ప్యాక్ నెంబర్ 6 చూస్తున్నామండి ఇక్కడ ఉంది చూడండి 6 ఇక్కడ బ్రాండ్స్ ఉన్నాయి గ్రామ్స్ ఉన్నాయి అండ్ మనకి రేట్ కూడా ఉంది ఈ ప్యాక్ వాల్యూ వచ్చేసరికి 412 రూపీస్ అండి ఈ అమౌంట్ అంతా మనకి యాడ్ చేస్తే 412 వస్తుంది ఇక్కడ ఏమేం ప్యాక్ లో ఉన్నాయి అనేది కూడా చూపిస్తాను మీకు ఎన్పి టాప్ 6 120 గ్రామ్స్ 75 రూపీస్ అంబికా దర్బార్ బత్తి 220 గ్రామ్స్ అంటే పెద్ద ప్యాకెట్ అండి 135 రూపీస్ ఇది హరే రామ 30 గ్రామ్స్ 22 రూపీస్ అఖండ 110 గ్రామ్స్ 55 రూపీస్ సావిత్ర 100 గ్రామ్స్ 40 రూపీస్ ఇంద్రాణి ధూప్ 60 స్టిక్స్ 85 రూపీస్ ఇది మన మన ప్యాక్ లో ఉన్నటువంటి ఐటమ్స్ అండి ఇవి దీంట్లో నేను అది ఓపెన్ కూడా చేసి చూపిస్తాను మీరు మార్కెట్ లో తీసుకున్నా మనకి ఇదే కాస్ట్ పడుతుంది కాకపోతే అన్ని అవైలబుల్ ఉండకపోవచ్చు సో మీరు ఇక్కడ ఈ ప్యాక్స్ నేను టోటల్ గా 6 ప్యాక్స్ పెడుతున్నాను ఎవ్రీడే ఒక్కొక్కటి చొప్పున మీకు అవి ఏమైనా నచ్చితే కనుక ఫ్రీ షిప్పింగ్ కాబట్టి చక్కగా తీసుకోవచ్చు ఓకే అఖండ అఖండ అంబికా దర్బార్ బత్తి వాళ్ళది పెద్ద ప్యాక్ అండి ఇది 60 స్టిక్స్ అని చూసాం కదా ధూప్ స్టిక్స్ నిత్య పూజ ఇంద్రాణి ధూప్ ఓకే సావిత్ర 100 అని ఉంది గ్రీన్ కలర్ ప్యాక్ హరే రామ హరే రామ ఇది నిత్య పూజ ఆల్ ఇన్ వన్ అనుకుంటా నేను ఎందుకు ప్యాక్ ఓపెన్ చేసేసాను అంటే మళ్ళీ ఆ ఓపెన్ చేసి ఇదంతా టైం వేస్ట్ మీకు డ్యూరేషన్ పెరిగిపోతుందని నిత్య పూజ టాప్ 6 అంటే 6 ఫ్లేవర్స్ ఒకటే ప్యాక్ లో ఉంటాయి దాంతోపాటు మనకి ఎక్కడ పడితే అక్కడ మనం ఇళ్లలో కూడా అంటే రూమ్స్ లో కూడా పెట్టుకునేలాగా ఒకటి స్టాండ్ లాగా కూడా ఇచ్చారు ఇవి టోటల్ గా మనకి ఈ ఐటమ్స్ అండి ప్యాక్ నెంబర్ వచ్చేసి 6 కాస్ట్ వచ్చేసి 412 మీకు నచ్చితే ఆర్డర్ చేసుకోండి